আসসালামু আলাইকুম এভরিওয়ান, সকল কিতা কররা, ভালা নি? আমরা আলহামদুলিল্লাহ ভালা আছি। আজকে আমার ঘরো আমার ফ্যামিলি কয়েকজন মানুষরে দাওয়াত করছি, তারা হজ থাকি আইছইন। আর আমরা কইছি কত লাস্টে একটা ভিডিওর মাঝে যেনে নয়া কইন্যা বাংলাদেশ থাকি আইছইন, তো তারারে আর কি দাওয়াত দিছি, দাওয়াত দিলে আমরা তো সবরে কওয়া লাগে। তো আমি কতটা করছি, কতটা বানাইছি, কিতা কিতা করছি, তো আজকে ভিডিওর মাঝে। তো একবারে নিজর ঘরো ভিডিও অইলে সবটা তুলা যায় না, থুড়া থুড়া সকলটা আমি তুলছি, যেলা যেলা পারছি। নিজে সবটা রেডি করতায়, খাবাইতায়, ও ভিডিও করতায়, ইটা তো থুড়া টাইম লাগে না নি। অখন আমি জলদি জলদি সবটা করিলাইছি, যেলাখান জলদি জলদি ভিডিও করিলাইছি। তো সকলরে তো খাবাইলাইছি, খাবানির পরে অখন ডিজার্টর টাইম। আর কইলাম না নি, যারা যারা হজ থাকি আইছইন, তারার লাগি স্পেশাল ভাবে তারার লাগি কেক একটা আনছি। ওই বড় হজ থাকি আইছইন, এর মাঝে তারারে কিলাখান কিছু মিষ্টি মুখ করাইতায় না, এর লাগি। তো সবে একটা সুন্দর আর কি, কিছু না কিছু তো কেকর উপরে লেখা লাগে। তো আমার মাথার মাঝে একটা বুদ্ধি আইলো যে ওটা লিখলেই না, লেখাইলাই না কেনে। তো ওটা আর কি। তখন দেখতা পাররা আমরা বড় ভাবি যে তাইন সব সময় সকলতা আমরার সবটা রেডি করি দেইন নাকি, এখানে আমরা পারতাম না মনে করে নাকি, মানে তোমরা থুড়া আদা সাদা করবায়, তে আমি পুরা করিলাই। তো দেখতা পাররা তারা যে যে হজ থাকি আইছইন, তারার আতানে আমরা কেকটা কাটাইরাম। মাশাআল্লাহ, আলহামদুলিল্লাহ, খুব সুন্দরভাবে তারা কেকটা কাটরা, সবর লাগি তারাও দোয়াও করি আইছইন, তো তারার লাগিও দোয়া করবা আর কি। তো দেখতা পারছইন খুব সুন্দর করি কেক কাটা or piece piece করি। অখন তো একজন আরকজনরে মিষ্টি মুখ করানি লাগে, ইবায়দি আসরো, যে সুন্দর এনজয় অইছে আর কি, ফুর্তি অইছে। তো সব সময় আমার ঘরো আইলে ওলাখান তারা হাসি খুশি ভাবে, আমিও যেলাখান থাকি সব সময় হাসি খুশি ভাবে। তো ওলাখান আর কি আমার ঘরো আইলে তারা বেশি এনজয় করে, মাশাআল্লাহ, আলহামদুলিল্লাহ। তো নিজে নিজে কওয়া লাগে, নিজে নিজে নিজর তারিফ কিছু না করলে আইজকাল দুনিয়ার মাঝে কেউ করে না। তো আমি আমার নিজে নিজে কররাম আর কি। তো অখন খুব ভাবি বাটাত লাগছইন, এক পিস এক পিস করি সবরে দিবা সুন্দর করি কাটি কাটি, আর আমরা সকলে এনজয় করমু। তো লাস্টেদি আপনারা ভিডিও দেখিও যাইবা, ছোট মোটো ভিডিও থাকা সবটা দেখিয়া যাইবা। লাস্টেদি আমরা যেটা করছি অত তো দেখবা আর কি। তো দেখতে থাকো ভিডিও, আর আমার ভিডিও ভালা লাগলে like, comment, share করতে আপনারা ভুলবা না। আর ভিডিওর মাঝে যদি কিছু রং অইয়া থাকে, ভুল অইয়া থাকে, প্লিজ মাফ করবা। তো দেখিলাউক্কা আমরার ভিডিও, আর আজকে ও পর্যন্ত থাকবো। সকল ভালা থাকউক্কা, খুশি থাকউক্কা, হ্যাপি থাকউক্কা, আমরার লাগি দোয়া করবা। আল্লাহ হাফিজ, আসসালামু আলাইকুম। अल्लाह ही अल्लाह किया करो, दुख न किसी को दिया करो। जो दुनिया का मालिक है, नाम उसी का लिया करो। अल्लाह ही अल्लाह, अल्लाह ही अल्लाह, अल्लाह ही अल्लाह किया करो, दुख न किसी को दिया करो। जो दुनिया का मालिक है, नाम उसी का लिया करो। अल्लाह ही अल्लाह, अल्लाह ही अल्लाह। You are the one who we turn to. You are the one who we call to. Allah, you are the one who helps us through. When life's hard, we depend on you. We depend on you. You're the one who answers our duas. You're the only one who heals broken hearts. So keep us on Sirat al-Mustaqim. अल्लाह ही अल्लाह किया करो, दुख न किसी को दिया करो। जो दुनिया का मालिक है, नाम उसी का लिया करो। अल्लाह ही अल्लाह, अल्लाह ही अल्लाह, अल्लाह ही अल्लाह किया करो, दुख न किसी को दिया करो। जो दुनिया का मालिक है, नाम उसी का लिया करो। अल्लाह ही अल्लाह, अल्लाह ही अल्लाह। You are the one who cares for us. You're always there for us, Lord. Our love for you shines brighter than the stars. You are the one who's always there for us. When we walk to you, you come running to us. You're the one who answers our duas. You're the only one who heals broken hearts. So keep us on Sirat al-Mustaqim.